আলী রাদিয়াল্লাহু তাআলা আনহু মুসলমান চোগুর ফানি লইয়েরে যাতে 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 ঘরর গাঁডার বাআদ্দি যঅনর ফরে এই অক্তর মাইজ্যে হযরত ফাতেমা ঘরর দুয়ারত থিয়াই চাই রইয়্যি, দেখেদ্দে নিজর স্বামীর চোগুর ফানি ফরের। ফাতেমা মুসলমান মনে মনে চিন্তা গরের, আঁর স্বামী তো গেইয়্যে দে আঁর বইনর বাড়িত, আঁর বাফর উয়ারে হনো আদর কদর ন ফাইনি হইত্তে ন ফারি। ঘরত যঅনর ফরে ফুছর লদ্দে, আঁর স্বামী, তুঁই তো দঅতত গেইয়্যো আঁর বইনর বাড়িত, ভালামতে তোঁয়ারে আদর কদর ন গরে না? আলী রাদিয়াল্লাহু তাআলা আনহু হঅদে, ও ফাতেমা, যেদুগ্গুন গেইয়্যে আঁরে বেয়াগ্গুনত্তুন মুহাব্বত বেশি গইজ্যে, হানা ফিনের আয়োজনও বেশি গইজ্যে। হযরত ফাতেমা হঅদে, তুঁই আঁসিয়েরে আইবার অক্তর মাইজ্যে আবার চোগুর ফানি কা ফরের? হঅদে আঁত্তু চোগুর ফানি ফরের দে, আঁর নবী যেন হযরত উসমানর বাড়িত আজি আনন্দ গরের, সাহাবায়ে কেরাম লই যাই। আঁই তো আঁর নবীর উগ্গুয়া মাইয়্যার জামাই, আঁত্তু তো আঁর ঘরর মাইজ্যে দাওয়াত দিয়েরে আনিবাল্লাই মনে হঅর, কিন্তু তৌফিক নাই, কিচ্ছু নাই। এ হতাল্লাই আঁই তো আঁর ঘরত আনিত ফাইত্তাম নঅ, আঁত্তু চোগুর ফানি আইয়্যের দে। হযরত ফাতেমা হযরত আলীরে হঅদে, আঁর স্বামী, দুনিয়াত হানা ফিনে, হায়াত মওত, গরিব তবাঙ্গর, ইন গরনর মালিক তুঁই না আল্লাহ? হঅদে আল্লাহ। তো আল্লাহ যুদি বিয়াক্কিনর মালিক অদ্দে অয়, আঁই যুদি মদিনার সাহাবী বিয়াক্কুন আঁর বাফরে আঁর ঘরত দঅত দি, আঁরাত্তু হানা ফিনের টেনশন কিয়র? ব্যবস্থা গইল্লে আল্লায় না গরিবো। আঁরাত্তু কিছু ন থক, অনে পেরেশান ন অইয়ুন, আজি আঁই ফাটাই বুলি হইয়ু, আঁর বাফরে সমস্ত সাহাবী সহ দাওয়াত দিয়্যু। আলী রাদিয়াল্লাহু তাআলা আনহু যাইয়েরে যেত্তে বইস্যি, আঁরার নবী ঠার ফাইয়্যে। হুজুর, আঁরে অনর মাইয়্যায় ফাটাইয়্যে দে। কিল্লাই? হঅদে বিয়াক্কুন লইয়েরে আঁর বাড়িত মেহমান যাইতো হইয়্যে। আচ্ছা, আঁর নবী যুদি হইতো, ও আলী, তুঁই গরিব মানুষ, তোঁয়াত্তে কিচ্ছু নাই, কিল্লাই হষ্ট গইত্তা লাইগ্যো, আঁরা ন যাইলে ভালা অর। হতা ইয়ান হইলে হযরত আলীর দিল ভাঁঙি ন যাইতো, পেরেশান ন লাইগতো? আঁরার নবী আলহামদুলিল্লাহ হইয়েরে দাওয়াত কবুল গরি লইয়্যে। হযরত আলীরে হঅদে চিন্তা ন গইজ্যো। আলী রাদিয়াল্লাহু তাআলা আনহু ঘরত যাইবার সমত মনে মনে ডরার। বিয়াক্কুন যুদি আঁর ঘরর মাইজ্যে মেহমান আইয়্যে, হামোহায় আঁই এক গলস শরবত যুদি দিত ন ফারি, হত বড় শরমর হতা। আলী রাদিয়াল্লাহু তাআলা আনহু মুসলমান ঘরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে হঅদে, ও আমার বিবি, আঁর নবী তো দঅত লইয়্যে, কিন্তু আঁর ঘরর মাইজ্যে হনো আয়োজনর কিচ্ছু নাই, আঁই কেন গইজ্যুম, বড় শরম লাগের। হযরত ফাতেমা নিজর স্বামীরে শুধু বুঝ দের, তোঁয়াত্তে পেরেশান অনর হনো দরকার নাই, আঁর বাফরে আঁই যেনে এনে বুঝ ন দিয়ুম না। আর আঁরার দেশর মাইয়াফোয়া অলে হইতো দে, এতদিন বাদে আঁর বাফ আইয়্যের দে, তোঁয়াত্তু উগ্গুয়া ফারামর কুরো আইনতে মনে ন হয়, তোঁয়ার ভাত হাইয়েরে কি লাভ? এন্ডে অইলে স্বামীর ঘরত থাইকতাম ন হই, হজ্জিয়া বাজাইয়েরে ফোয়া লই যাইতো গই। হাজার হাজার না এন্ডে অইলে আছে। কিন্তু হযরত আলী পেরেশানর বুলি, চেহারা হালা গরের বুলি, শুধু অনর এই অবস্থার মাইজ্যে বুঝ দিয়াত আছে। আঁর নবীর সাহাবী অল বিয়াক্কুন লইয়েরে রওয়ানা অইয়্যে। হদ্দুর গেইয়্যে সাহাবায়ে কেরাম অলে হঅদে, হুজুর, আঁরা হনো ভুল গরিন্নি? হঅদে কি? হঅদে আঁরাত্তু তো সাহাবীর মাইজ্যে আলী গরিব, ভাঙ্গাচুরা এক্কান ঘর। আল্লায় উসমানরে সম্পদ দিয়্যে দে, বিয়াক্কুন যাইয়েরে হাইলম, বইলম। আঁরা যাইলে হযরত আলী তো হনো বৈঠক দিত ফাইত্তো নয়, হনো পেরেশান লাইবো নি, শরম লাইবো নি। আঁর নবী হঅদে আঁরা হানা ফিনর লোভে কা যাইতাম? আঁর আলী দঅত দিয়্যে, আঁরা যে যিয়ত ফাই, ইয়ত মাইজ্যে বইয়েরে হমাজ কম আলীর লাই দোয়া অইলেও গরি দিয়্যুম দেরি। সুবহানাল্লাহ। সমস্ত সাহাবী বিয়াক্কুন লইয়েরে মুসলমান আঁরার নবী যেত্তে হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ঘরত গেইয়্যে, যারা যিয়ত মাইজ্যে জাগা ফাইয়্যে বিয়াক্কুন বই গেইয়্যে। হযরত আলী মুসলমান ফাতেমার ঢাকত্তুন বলে ন আইয়্যের, শুধু হযরত ফাতেমার চাইরোফালদি ঘুরি ঘুরি হঅদে, আঁত্তে শরম লাগের, কেনে যাইয়ুম। এন অবস্থার মাইজ্যে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা মুসলমান শুধু নিজর স্বামীর চেহারার মিক্কে চাআদ্দে, হনো পেরেশান অন্নি। হঅদে, আমার স্বামী, আঁই যতক্ষণ আছি এতক্ষণ তুঁই হনো পেরেশান ন অইবে। এন গরি মুসলমান 2-1 মিনিট বুঝ দিয়ানর ফরে হঠাৎ মাইজ্যে হযরত আলীর চোগুর ফানি আই গেইয়্যে। হযরত আলীর চোগুর ফানি দেহনর সাথে সাথে দিলর মাইজ্যে, হযরত ফাতেমার দিলর মাইজ্যে সইদ্দার ফরি শুরু অইয়্যে। এন ভাবে মুসলমান আল্লাহ তাআলার দরবারর মাইজ্যে মনে মনে হযরত ফাতেমা হাঁদের, ইয়া আল্লাহ, আজি আঁর স্বামীত্তে কিছু ন থাকনর হারনে আঁই বিবির সামনে চোগুর ফানি ফেলাদ্দে আঁত্তে তো বরদাস্ত ন অর, যা যার মনে মনে যার। হঠাৎ মাইজ্যে হযরত ফাতেমা বুদ্ধি গরিয়েরে নিজর নিজর স্বামীরে হয় দে, ও আমার স্বামী, আজিয়ে তোঁয়াত্তে আঁর এক্কান হতা ধরন ফরিবো। হয়দে কি হতা? হয়দে আঁই এক্কান দস্তরহানা তোঁয়ারে দির, এই দস্তরহানা নিয়েরে আঁর বাবার সামনে নিয়েরে বোয়াই দিয়ো, বিছাই দিয়ো। হযরত আলী হয়দে, ও ফাতেমা, আঁত্তে তো যাইতাম মনে ন হঅর, শরম লাগের। হামোহাই এনে যাইয়েরে আঁই বিয়াক্কুনরে সালাম গরিত ফারির। কিন্তু দস্তরহানা যুদি বিছাই দিতে অয়, ইতারা বুঝিবো দে কিছু না কিছুর আয়োজন গইজ্জে ফাল্লার। এত্তে আঁই আরো শরম বেশ ন ফাইয়ুম না? কিন্তু মুসলমান, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হয়দে, ও আমার স্বামী, অনে হনো পেরেশান ন অইয়ুন, যিয়ান হঅন ইয়ান তাড়াতাড়ি দস্তরহানান বিছাই দিয়েরে তুঁই আই যাইবে। হযরত আলীর হাতর মাইজ্জে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা দস্তরহানা তুলি দিয়েরে, দস্তরহানা লইয়েরে আঁরার নবীর হাঁছে ফোঁছাই দিয়ে। এডের ভিতরদি মুসলমান, ফাতেমা রাদিয়াল্লাহু তাআলা আনহা তাড়াতাড়ি মুসলমান ফাকঘরত যাইয়েরে চাইরোফালদি চোখ বুলার, হঠাৎ মাইজ্জে দেখেদ্দে নিজর ঘরর মোচার উঅর বড় বড় ডেস্কি দেহা যার। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা উগ্গুয়া ডেস্কি মুসলমান মোচাত্তুন লইয়েরে ইবার উঅর বলে এক্কান হাইল্যা ঢাকনি দি, এই ডেস্কি ইবারে চুলর উঅর তুলি দিয়েরে, চুলর দুয়ারর মাইজ্জে সইদাত ফরি আল্লার দরবারত গুজুরি গুজুরি হাঁদে। ইয়া আল্লাহ, আঁর ঘরর মাইজ্জে কি আছে তুঁই দেইক্তা লাইগ্যো। হনো কিছু ন থাকিলেও তোঁয়ার আরশে মুআল্লার মাইজ্জে হনো কিছুর অভাব তো নাই। আঁই ফাতেমার হাম যেদ্দুর আছে এদ্দুর গরিত ফাইজ্জি আল্লাহ। আজিয়া আঁর বাড়ির মাইজ্জে হন মেহমান আইস্যে তুঁই দেইক্তা লাইগ্যুন। আঁর স্বামীর চোগর ফানি তো আঁই ফাতেমাত্তে বরদাস্ত ন গরের। হযরত ফাতেমা যেঁত্তে সইদাত ফরি মুসলমান হাঁদের, আল্লাহ তাআলার আরশর মাইজ্জে মুসলমান ভূমিকম্প শুরু অইয়্যে। আল্লাহ তাআলা বলে জিবরাইল ফেরেশতারে ডাকিয়েরে হয়দে, ও ফেরেশতা, তাড়াতাড়ি হাম গরো। আমার ফাতেমা চুলর দুয়ারত্তুন মাথা তুলিবার আগে আগে ফাতেমার ডেস্কির মাইজ্জে জন্নাতি হানার ব্যবস্থা গরি দঅ, সুবহানাল্লাহ। আলী রাদিয়াল্লাহু তাআলা আনহু মুসলমান দস্তরহানা বিছাই দিয়েরে কুলি আইস্যি। হযরত ফাতেমা মুসলমান সইদাত্তুন মাথা তুলিয়েরে হঠাৎ মাইজ্জে ডেস্কির ঢাকনা উল্ডইয়ানোর সাথে সাথে এক খুশবু বাইর অইয়্যে দে, এই খুশবুয়ে মুসলমান গোডা মদিনা বলে ফল অই গেইয়্যে। আলী রাদিয়াল্লাহু তাআলা আনহুরে হয় দে, ও আমার স্বামী, আল্লাহ অনরে হঅ এক্কানা চিনি লঅ। হয় দে আঁই ফাতেমা হাইল্যা উগ্গুয়া ডেস্কি চুলর উঅর তুলি দি, 2-1 মিনিট যাই ন ফারে, আল্লাহ তাআলায় গাবিত্তুন হানার ব্যবস্থা গরি দিয়্যে। হযরত ফাতেমা মুসলমান অনর ধৈর্য ধরি ন ফারি, আরেক সইদা দি আল্লার দরবারত বলে শুকর আদায় গরের, صد هزار شکر تیرا، اے میرے پروردگار، لطف تیرا بے کران، فضل تیرا بے شمار۔ এদ্দুরুর মাঝে মুসলমান হানা বাড়াত আছে, সমস্ত সাহাবায়ে কেরাম অলে হানা দেখি আশ্চর্য অই রইয়্যে, হুজুর, আঁরা বুঝি দে হযরত আলী গরিব বুলি, হযরত উসমানর ঘরর মাঝে হত হাজার ডইল্যা হানা খাই, এক এক হানার মাঝে এক এক ডইল্যা মজা ফাইলাম, কিন্তু অনর আলী এই হানা হডে ফাইল, এক হানার ভিতর তো হাজার ডইল্যা হানার মজা বাইর অর। আঁরার নবী হয় দে, আমার সাহাবার জমাত অল, আঁর ফাতেমা হনোদিন স্বামীর ঘরর মাঝে উয়াস থাকিয়েরে হনোদিন কেয়ারি দুখ ন বুঝই। আঁর ফাতেমা নিজর স্বামীর জীবনত হনোদিন হনো রকমর হষ্ট ন দে, ন দিয়নর হারনে যে হনো টাইমর মাঝে আল্লাত্তুন যিয়ান চাই আঁর ফাতেমারে আল্লাহ ইয়ান দিয়্যে। আজিয়ে আঁর ফাতেমার ঘরত মাঝে কিছু নাই দে, আলীর মুখ হালা দেইক্যি দে। আমার ফাতেমা সইদাত ফরি আল্লায় যে আল্লার দরবারত হাঁদা দিয়্যে, আঁর ফাতেমার চকুর ফানির উছিলে আজিয়ে বেয়াক্কুনে জন্নাতি হানার ব্যবস্থা অইয়্যে দে। হানা ফিনা হঅনর ফরে হযরত ফাতেমা চিন্তা গরেদ্দে, আঁর স্বামী অনর হযরত উসমানে 400 গোলাম আজাদ গইজ্জে বুলি হঅর। আঁত্তে 10 টিঁয়া নাই সদকা গরিবাল্লাই, আঁই কেন গইজ্জুম? আল্লারে হয় দে, আল্লাহ, ইয়ানত্তুন অনে আঁরে মাহরুম দিবা দে না? এন গরিয়েরে হাত টাইন্যি, গাবিত্তুন বলে আওয়াজ আইয়েদ্দে, ও ফাতেমা, ইয়ানো তোঁয়ারে মাহরুম দিতন নয়। আজিয়ে তুঁই সদকা গরিত ন ফারর, ইয়ানর হারনে আঁর নবী তোঁয়ার ঘরত গেইয়্যে, এ হারনে আঁই আজিয়ে 1000 গো জাহান্নামী জাহান্নামত্তুন মুক্তি গরি দিলাম। সুবহানাল্লাহ। আঁরার মা বইন অলরে স্বামীর সেবা গরি, স্বামীর হতা মতে চলি হায়াত হাডিবার তৌফিক দঅক, আমিন।